అండి వెల్కమ్ టు గాయత్రి కిచెన్. ఇవాళ చూపిస్తున్నాను కదండి, ఇది వామాక్ అంటారండి. ఇది ఊపిరితిత్తుల్లో నెమ్ముని బాగా తగ్గిస్తుంది. అలాగే పొడిదగ్గు, ప్లమ్ము అన్నీ తగ్గుతాయండి. ఇలా బాగా కడిగి పెట్టుకున్న 4-5 ఆకుల్ని శుభ్రం చేసుకున్న తర్వాత కచ్చాపచ్చగా దంచుకోవాలి. ఇలా దంచుకున్న ఆకుని బాగా మనము కాటన్ క్లాత్లో పెట్టుకొని, అంటే కాటన్ గుడ్లో పెట్టుకొని రసం తీసుకోవచ్చు. లేదు నిమ్మకాయ పిండుకునే దాంట్లో కూడా పెట్టుకొని మనం ఆకుని కచ్చాపచ్చగా దంచుకున్న ఆకుని ఈ వామాకన్నా కప్పర్లాకైనా ఒకటేనండి, ప్రాంతంలో ఒక్కొక్కటిగా పిలుస్తుంటారు. ఇలా చూపిస్తున్న విధంగా ఈ రసాన్ని తీసేసుకోండి. ఈ పెద్దవాళ్ళకైతే 2 స్పూన్లు తాగితే సరిపోతుంది. పొద్దున 2 స్పూన్లు, అలాగే రాత్రి పడుకునే ముందు 2 స్పూన్లు అండి. వారం రోజుల పాటు తాగితే బాగా కంట్రోల్ అవుతుంది. పిల్లలకైతే ఒక్కొక్క టీ స్పూన్ ఇస్తే సరిపోతుంది. ఇలా రసంలో ఇందులో చిటికెడు కన్నా చాలా తక్కువ సాల్ట్ వేసేసుకొని తీసుకున్నట్లయితే బాగా తగ్గుతుంది. నచ్చితే సబ్స్క్రైబ్ చేసుకోండి.